เจ๊าวันนี้ปบกับครูบาอาจ๋ารย์ต้านตุ๊ลุงอาจ๋ารย์ชัยวัฒน์ ตุ๊ลุงยอง ตี้ศรัทธาญาติโยมตังหลายได้ฮู้จักมักคุ้นกั๋นดี ต้านพระครูอภิวัฒนวิกรม เพิ่งจบไปเมื่อสักครู่นี้เนาะ แล้วก็ต่อโดยอาตมาภาพพระมหาสมชาติ ชาตปัญโญ รับผิดชอบดำเนินรายการต่อจากครูบาอาจ๋ารย์ โอ้ วันนี้ได้ฟังน้ำฟังธรรม อี่ป้ออี่แม่คนเฒ่าคนแก่ได้ฟังนิทาน ได้ฟังนิทานตี้มาในชาดกเนาะ ซึ่งพระอรรถกถาจารย์ได้เรียบเรียง ได้เอามาเป๋นคติธรรมคติสอนใจ๋ในก๋านทำบุญสุนทรทานต่างๆ ตี้ครูบาอาจ๋ารย์ได้นำมาประกอบก๋านบรรยายก๋านจัดรายก๋านในเจ๊าวันนี้ ได้ฟังแล้วก็คงประทับอยู่ในจิต ประทับอยู่ในใจ๋ของอี่ป้ออี่แม่ตังหลาย บางครั้งบางทีเนาะ เฮาเยียะอะหยังไป เฮาทำอะหยังไป เฮากึ๊ดว่า เออ มันบ่เป๋นหยังก้า อย่างตี้อาจ๋ารย์ว่าตะกี้ เล็กๆ น้อยๆ กำเล็กๆ น้อยๆ เนี่ยสำคัญ ศรัทธาญาติโยมตังหลาย คนเฮาเปิ้นบอกว่าก๋านตี้จะไปดุด ก๋านจะไปสะดุดภูเขาหกล้มนั้นบ่ค่อยมี ก๋านจะไปสะดุดก้อนหินก้อนใหญ่ๆ แล้วต้าวลงไปนั้นบ่ค่อยมี แต่ว่าก๋านจะไปสะดุดบ่าหินก้อนน้อยๆ ต้นหญ้าต้นก๋งต้นน้อยๆ ตอไม้น้อยๆ ปักขิดหัวต่ำลงไป หัวทิ่มลงไปนี่มีเยอะเนี่ย หมายความว่าจาใดศรัทธา ก็หมายความว่าบางครั้งบางทีนะ กิเลสตั๋วใหญ่ๆ กะ หรือว่ากำนักๆ ใหญ่ๆ เนี่ย เฮาอาจจะเว้นได้ เฮาอาจจะบ่เยียะบ่ทำ อย่างเช่นกำนักของก๋านตี้เกิดมาเป๋นมนุษย์ เกิดมาเป๋นคนเฮาก็คือก๋านฆ่าบิดามารดา ก๋านทำร้ายป้อทำร้ายแม่ ก๋านทำร้ายผู้มีอุปการะคุณต่อเฮา อันนี้เฮาอาจจะบ่ทำก็ได้ ก๋านฆ่าพระภิกษุสงฆ์องค์สังฆเจ้า ก๋านทำร้ายพระพุทธศาสนา ก๋านทำลายความเจื้อถือความศรัทธาของคนตังหลาย เฮาอาจจะบ่ทำก็ได้ ก๋านฉ้อราษฎร์บังหลวงอะหยังใหญ่ๆ ตี้ โอ้ เฮาผ่อหันเปิ้นเยียะกั๋น เออ เฮาอาจจะบ่ทำก็ได้ อันนั้นคือกำใหญ่กำนักตี้เฮาหัน แต่ว่ากำบางอย่างบางประก๋านตี้กำเล็กๆ น้อยๆ เนี่ย เดินทางไปเยี่ยมสถาน ตี๋หัวหมาด่าแม่เจ๊ก อย่างตี้เปิ้นว่ากั๋นนะ ศรัทธาตังหลาย บางครั้งบางทีเฮากึ๊ดว่า โอ้ มันบ่เป๋นหยังก้า เอ๊ะนะ ศรัทธา ยมบาล นายนิรบาล ผู้ตี้บันทึกความดีความชั่วตังหลายของมนุษย์คนเฮาตี้เกิดมานี่บ่เว้นสักกำเนาะ กำตี้เฮาทำไปทุกอย่างทุกประก๋าน ต้องได้รับผลหมด กำดีก็ได้รับผลเป๋นสิ่งตี้ดี กำตี้บ่ดีก็เช่นเดียวกั๋น ได้รับผลเป๋นสิ่งตี้บ่ดี ศรัทธา ก๋านทำบุญทำกุศล เปิ้นบอกว่า ก่อยๆ ทำ ก่อยๆ เยียะไป มีโอกาส มีเวลา มีปัจจัย มีจิตใจ๋พร้อมก็ทำไป ก็ทำก็เยียะกั๋นไป เหมือนกับก๋านตักน้ำใส่ตุ่ม หรือว่าเหมือนกับน้ำตี้หยดจากฟ้าลงมา หยดจากตี๋นใจ๋คาลงมา รวมกั๋นเป๋นน้ำหยดใหญ่ เป๋นน้ำก้อนใหญ่ มวลน้ำไหลลงไปในหม้อองค์หม้อไหก็เต็ม ฉันใดก็ฉันนั้น ก๋านทำบุญก็เช่นเดียวกั๋น ก่อยสะสมไปทีละเล็กทีละน้อย แล้วมันก็เต็ม นะ ก็หื้อผลเป๋นความสุขอกสุขใจ๋ ต๋ายไปภพหน้า ตี้เฮาบ่ฮู้ สัมปรายภพอยู่ตรงไหนเฮาบ่ฮู้ แต่ก็คติตี้ไปของคนตี้มีความสุขในชีวิตในอัตภาพนี้ มันก็ต้องไปในตี้ตี้ดีนั่นเอง ศรัทธาญาติโยม คนเฮาถ้าไปตังหน้าอย่างตะกี้ตี้ครูบาอาจ๋ารย์เล่านิทานหื้อศรัทธาญาติโยมฟัง ถ้าฟังต่อเนื่องเนาะ ก็จะได้ยินตี้ครูบาอาจ๋ารย์เปิ้นเล่าหื้อฟังตะกี้ นายนันทิยะ ยังบ่ต๋ายกำเตื้อ ได้สร้างศาลา ได้สร้างน้ำบ่อก่อศาลา ได้บำรุงพระศาสนา บำรุงพระสงฆ์องค์สังฆเจ้า รักษาศีล ปฏิบัติธรรม มีจิตใจ๋เป๋นสัมมาทิฏฐิ ปฏิบัติดี ปฏิบัติชอบอยู่ตลอดเวลา โอ้ วิมานไปปรากฏอยู่บนสวรรค์ จั๊นฟ้าสวรรค์วิมาน ส่วนภริยาอยู่ตวยกั๋นหั้นแต๊ๆ ศรัทธา มีโอกาสตี้จะทำบุญกับสามี แต่ว่าบ่เกยเอาโอกาสนั้นมาเป๋นโอกาสของตั๋วเก่าของตั๋วเอง ไปทำแต่สิ่งตี้บ่ดีบ่งาม ก็เลยก๋ายเป๋นว่าเวลาต๋ายไปแล้วนั้น นางก็ไปเกิดในภพภูมิตี้บ่ดี ก็คือไปอยู่ใน ไปเป๋นเปรตเหียวะ เออ เป๋นต๋าดีอินดู ต๋อนตี้ทำบุญสุนทรทานกับสามีหั้น ถ้านางปฏิบัติดี ปฏิบัติชอบ ทำบุญตวยเปิ้นแต๊ๆ ตั้งใจ๋เยียะ ไหนๆ ก็ทำบุญตวยกั๋นอยู่หั้นแล้ว ก็ทำตวยกั๋นด้วยความตั้งจิตตั้งใจ๋ ก็จะไปสู่ภพภูมิเดียวกับสามี เออ ไปเถิงปู๊นละ ไปเถิงบน เปิ้น นายนิรบาลปาก๋ายไปวะ ปาก๋ายวิมานของนันทิยะ นันทิยะก็ไปหันวิมานว่า โอ้ นี่เป๋นวิมานใผ สว่างรุ่งเรืองสดใส แต่ว่าเปิ้นทำบุญอะหยัง เปิ้นเยียะอะหยังมา เปิ้นก็บอกว่า โอ้ นันทิยะ นันทิยะเทพบุตร โอ้ นันทิยะเทพบุตรก็ฮู้จักกั๋นนะว่า เฮาเนี่ยเป๋นภริยาเขา เฮาเป๋นภริยาเขาต๋อนตี้เป๋นมนุษย์อยู่เนี่ย อยู่ตวยกั๋นนะ ก็ทำบุญตวยกั๋นนะว่า เออ นายนิรบาลก็ เออ เธอโกหกคนอื่นได้ บ่ต้องมาจุเฮา เฮาจดไว้หมดแล้วนี่ เธอไปทำอะหยังบ่ดีบ่งาม เล่าหื้อนางนี้ฟัง โอ้ ตักหงายศรัทธา จ๋ำนนโดยหลักฐาน เธอเกยด่าพระภิกษุบ่ใจ้กา เธอเกยแกล้งทำเป๋นว่าอันสนใจ๋ในก๋านทำบุญสุนทรทาน แต่ว่าเธอแกล้งทำบ่ใจ้กา เธอเอาอาหารตี้บ่ดีใส่บาตรหื้อพระภิกษุบ่ใจ้กา เอียะ ถามแต่ละอย่างแต่ละอย่างแม่นหมด วันตี้เต้าใดจดไว้พร้อมนี่ นางเรวดีจุคนอื่นได้ แต่ว่าบ่สามารถจุนายนิรบาลได้ศรัทธา แล้วนายนิรบาลก็บอกว่า อันเนี้ยเปิ้นทำบุญแต๊ เปิ้นตั้งใจ๋แต๊ แล้วก็เป๋นสามีของเธอนั่นแหละ เธอก็ฮู้ดีลู ว่าเปิ้นเยียะจาใดเถิงได้มาเกิดตี้นี่ โอ้ นางเรวดีตี้ต๋ายไปแล้วนะ ก็จ๋ำนนด้วยหลักฐาน อยากจะเข้าไปอยู่ในวิมานของสามี โดยอ้างว่าเกยเป๋นสามีเมื่อต๋อนเป๋นมนุษย์ ก็ไปบ่ได้ศรัทธา คนตังหลายเปิ้นเถิงว่า โอ้ ถ้าเป๋นสามีภรรยา เป๋นคนในครอบครัวเดียวกั๋น ทำบุญสุนทรทานกั๋น กิ๋นกั๋นตาน ก็ขอหื้อมีศีลเสมอกั๋น มีธรรมเสมอกั๋น มีตานเสมอกั๋น ทำตวยกั๋น ถ้าฮักกั๋นแต๊ ทำตวยกั๋น ก็อธิษฐานเช่นเดียวกั๋น มีจิตใจ๋เป๋นสัมมาทิฏฐิอย่างเดียวกั๋น อย่างอี้นั้นเถิงจะได้ไปเกิดบนสวรรค์วิมานเท่าเทียมกั๋น หรือว่าอาจจะบ่เท่าเทียมกั๋น แตกต่างกั๋นสักเล็กสักน้อยก็ยังดี ยังอยู่ในสวรรค์ ยังอยู่ในวิมาน แต่สองคนนี้สุดขั้วเลย คนละขั้วเลย คนตี้เป๋นมิจฉาทิฏฐิ เถิงจะอยู่กับคนตี้มีสัมมาทิฏฐิ ก็อยู่กั๋นแบบตี้หลอกลวงกั๋นศรัทธา นางเรวดีนั้นอยากหื้อสามีฮักสามีหม แข้งขลิว่าชอบทำบุญทำตานว่ะ แต่ว่าใจ๋ทำ กิริยาอาก๋านทำนั้นทำแต๊ แต่ใจ๋บ่ทำ ใจ๋บ่เอา ใจ๋บ่เป๋นไปต๋ามตี้ร่างก๋ายมันทำ แข้งขลิทำ แข้งขลิเยียะ ถวายอาหารพระสงฆ์องค์สังฆเจ้า สามีบ่อยู่ก็ขอไปที เอาของบ่ดีบ่นัก เอาหยังไปหื้อพระสงฆ์ บางทีก็ของบูดของเน่า ตี้พระสงฆ์เปิ้นเอาไปเทไปทิ้ง มันก็ฉันบ่ได้นะกะศรัทธา ถ้าฉันได้เปิ้นจะบ่ทำ อย่างพระสงฆ์เนี่ย โดยเฉพาะในสมัยพุทธกาลเนี่ย เปิ้นจะถือแม้กระทั่งของบูดของเน่า บางตั้งบางทีไปบิณฑบาตบ่ได้หยัง ได้ขนมบูดมาเหียน้อยก็เอามาฉันนั้น ก็ฉันกั๋นไป เถิงจะท้องเสียพ่องอะหยังพ่องก็ฉันไปต๋ามหน้าตี้ตี้ได้มา แต่อันนี้มันก็คงจะนักหนาล้ำไปนะ ของมันบูดมันเน่ามันเสีย เอาใส่บาตรไป พระสงฆ์เปิ้นฉันบ่ได้ก็ยอมอดเหียดีกว่า แล้วก็บ่ฉันเนาะ อันนั้นก็เป๋นบาปกรรมตี้นางได้ทำไว้ในต๋อนตี้เป๋นมนุษย์ สุดท้ายก็ได้ไปสู่ตี้ชอบ ตี้ชอบตี้นางทำไว้เนาะ เถิงบ่ชอบก็ต้องไปนะ อันเนี้ยอย่างคนเฮาตี้ทำกรรมไว้ กรรมน้อยกรรมนิดกรรมอย่างต่างๆ มันสะสม ศรัทธาญาติโยม อย่างตี้เฮาด่าคนนั้นด่าคนนี้ วิพากษ์วิจารณ์คนนั้นคนนี้ สุมาเต๊อะ บางคนนี่ก็ด่าเถิงพระสงฆ์องค์สังฆเจ้า ช่วงนี้ศรัทธาเข้าไปผ่อเต๊อะเนาะ ในข่าวคราวต่างๆ ตี้มีความผิดพลาดเกิดขึ้นในวงก๋านสงฆ์ โอ้ ไปฟังคอมเมนต์ ไปฟังตี้เปิ้นแสดงความคิดเห็นขึ้นมาในหั้น โอ้ บางพ่องนี่ว่าทะลุทะปังไปหมด โอ้ บางหัวโล้นเอี้ยนะ ไอ้หัวโล้นตังหลายหมู่เนี้ย กิ๋นข้าวเฮาแล้วไปนอนหลับ ไปเสพ ไปเสพกามมันก็บ่ต่างหยังกับอันหมู่ฆราวาสญาติโยมตังหลาย ตึงวันนี้ตึงบ่ไหว้เขานะ ตึงวันนี้ตึงบ่หื้อหยังมันกิ๋นนะ ตึงวันนี้บ่ใจ้ไปวัดไปวานะ ศรัทธาญาติโยม ในประเทศไทยเนี่ย คนตี้นับถือพุทธศาสนาในอดีตกาลเมื่อก่อนนี้ก็นักอยู่นะ แต่ ณ ปัจจุบันนี้ เฮาก็ คนเฮาตังหลายก็คงจะฮู้ว่ามีกระบวนก๋านนึ่งตี้เป๋นศาสนาบางศาสนาตี้ต้องก๋านครอบครอง ตี้ต้องก๋านยึดครองประเทศไทย เปิ้นมีแผนก๋านกั๋นเป๋นขั้นเป๋นตอน มีก๋านทำลายกั๋นเป๋นระบบ ศรัทธา แม้กระทั่งก๋านตี้เข้าไปออกกฎหมายอะหยังต่างๆ แม้กระทั่งออกกฎหมาย ศรัทธาลองกึ๊ดผ่อเต๊อะ ออกกฎหมายมาควบคุม มากำจัดคนนับถือพุทธเนี่ย นับถือพระพุทธศาสนาเนี่ย ทุกวันนี้อิสรภาพเสรีภาพอย่างต่างๆ ของพระสงฆ์โดนลดทอนลงไป แล้วบ่าเดี่ยวนี้ก็เป๋นกระบวนก๋านตี้ทำลายความเชื่อถือ ลดทอนความเชื่อถือของคนตังหลาย จาวพุทธของเฮาตังหลาย โอ้ ได้ฟังข่าวซ้ำแล้วซ้ำแหม ข่าวซ้ำแล้วซ้ำแหม เรื่องของพระสงฆ์องค์สังฆเจ้า ศรัทธาญาติโยมลองสังเกตดู อันนี้ครูบาอาจ๋ารย์เปิ้นตั้งข้อสังเกตมา เปิ้นสังเกตกั๋นมาเมินแล้ว เปิ้นอู้กั๋นมาเมินแล้วว่า สังเกตผ่อเต๊อะเน่อ ถ้าวันสำคัญตางพุทธศาสนาจะเกิดขึ้นเมื่อใดนั้น ฟังข่าวตั้งแต่ต้นเดือนไปเถิงป๋ายเดือนปู้นนะ มันจะฮ้าวเฮา ซึ่งก็อันยังบ่เถิงเดือนกำเตื้อนะ ยังบ่เถิงต้นเดือนเถิงป๋ายเดือนกำเตื้อ เดือนเมษาเริ่มปูพรมแล้ว เรื่องข่าวของพระสงฆ์ ขุดคุ้ยมาตั้งแต่เรื่องบ่าใดบ่าเดิมมันวะ ขุดคุ้ยมา เรื่องภาพ เป๋นภาพนั้นเป๋นภาพนี้ อะหยังต่างๆ ออกมาเป๋นเรื่องราวเรื่องนั้นเรื่องนี้ ตั้งแต่เริ่มฉ้อโกงมา เรื่องอะสะปะสะปัน ตี้เอามาปั้น เอามาแป๋ง เอามาแต่ง เอามาเติมใส่สีสัน แล้วก็โพสต์ลงไป บ่าเดี่ยวนี้สื่ออิเล็กทรอนิกส์ สื่อเทคโนโลยีโซเชียลมีเดีย มันเร็วศรัทธา คนโพสต์ลงมาหน่อย เอาภาพพระภิกษุลงมาหน่อยนึ่ง ก็เป๋นเรื่องแล้วเนาะ ลำปางก็ดังตวยเปิ้นไป ตี้อำเภอแม่ทะ ตี้ช่วงก่อนนั้นก็เป๋นเรื่องตี้มันบ่ได้เกิดขึ้นในปัจจุบันนั้น เกิดขึ้นช่วงก่อนแล้ว แต่ทีนี้เขารวมเอามา เอารวมเอามาปล่อยข่าวมาทีละหน่อย ทีละหน่อย ตี๋กั๋นทีละหน่อย ทีละหน่อย ศรัทธา ลงข่าวประโคมขึ้นไป ประโคมขึ้นไป ก็ทำหื้อศรัทธาญาติโยมบางครั้งบางทีได้ฟังข่าว ฟังแต่ข่าวตี้บ่ดีนะ ตี้พระสงฆ์องค์สังฆเจ้าเปิ้นทำคุณงามความดี อาตมาบ่เกยหันเลยเนาะศรัทธา บ่มีใผเอาไปลงข่าว บ่มีใผเอาไปชื่นชมยกย่องยินดี สิ่งตี้ดีบ่มีใผสนใจ๋ แต่ไปสนใจ๋เอาสิ่งตี้อย่างตี้บ่ดีบ่ดัก เอามาลง เอามาประโคมข่าวกั๋น หมอนี้เอาลง หมอนั้นแชร์ไป หมอนี้เอาลง หมอนั้นคอมเมนต์ไป ต่อสาว ส่อความยาวสาวความยืดไป เอาไปเอามาข้อมูลตี้ศรัทธาญาติโยมได้ฮับฮู้ ก็คือข้อมูลตี้บ่ดีตึงนั้นน่ะ ข้อมูลตี้ดีๆ บ่มีใผเอาไปลงก็เลยบ่ฮู้ แต่ส่วนข้อมูลตี้มันบ่ดีบ่ดักตังหลายเนี่ย โอ้ มันแพร่กระจายไปเร็ว โอ้ บางอาตมามาทำก๋านทำงานจ้วยครูบาอาจ๋ารย์ยังบ่ฮู้เรื่องฮู้ราวหยังกำเตื้อ โอ้ แชร์เข้ามาในไลน์แล้ว ตุ้งแต่ง ตุ้งแต่งเข้าไปผ่อ โอ้ เรื่องของพระสงฆ์ เรื่องของพระสงฆ์ เรื่องของพระสงฆ์ตึงนั้นศรัทธา ก็ทำหื้อศรัทธาญาติโยมบางผู้บางส่วน บางผู้บางท่าน ตี้เสพข่าว ตี้อ่านข่าว ตี้หันข่าวตังหลาย แล้วก็มองแต่ในมุมตี้คนตังหลายอยากจะหื้อเฮามอง ผู้ตี้มันทำลาย มันออกข่าวมาปุ๊บ มันก็ไปเสริมเติมแต่ง แล้วมันก็ไปกระหน่ำตี๋ ในจุดตี้เฮาคนตังหลายเป๋นความเปราะบางของคนตังหลาย ไปกระหน่ำตี๋ ไปวิพากษ์วิจารณ์กั๋นเฉพาะจุดนั้นตรงนั้นอย่างเดียว แล้วบ่มีข้อเท็จจริงตี้แท้จริงก็มี บางครั้งบางทีเป๋นข่าวลวงโลกก็มีศรัทธา สร้างข่าว สร้างข่าวกั๋นขึ้นมาเพื่อจะทำลายกั๋น เอาสตางค์มากองหาว่าตุ๊เจ้าเก็บสตางค์ไว้แน่นหนา นับผ่อเป๋น 30-40 ล้านวะ ตังค์ใบซาวก็มี ใบร้อยก็มี ศรัทธา ก๋องทึบแต๊ มันจะแม่นแต๊ว่า อันนั้นจะเป๋นเจตนาจาใดของเขาก็บ่ฮู้เนาะ แล้วช่วงระยะเวลาตี้ถี่ๆ เข้ามา ใก้จะวันวิสาขบูชาเข้ามา ซ้ำเจอข่าวหนักๆ อาตมาคิดว่าจากวันนี้ไป จ๋นเถิงวันวิสาขบูชา วันตี้ 15 ตี้จะเถิงแล้ว หลังจากนี้ไปแหมสักเกิ่งเดือนเนี้ย มีแต่เรื่องหมู่นี้ศรัทธา มีแต่เรื่องตี้ทำลายวงก๋านสงฆ์เนี่ย นักขึ้น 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 จ๋นบางคนนะ จ๋นบางคนตี้เสพข่าวเนี่ย แจ้งด่าว่าพระสงฆ์องค์สังฆเจ้าต๋นอื่นๆ บางครั้งบางทีเนี่ยเปิ้นบ่ฮู้อีโหน่อีเหน่ ก็พระสงฆ์มันมีกี่รูปกี่องค์ในประเทศไทย ศรัทธาตังหลาย ส่วนตี้เปิ้นปฏิบัติดีปฏิบัติชอบเนี่ย บ่มีใผได้ไปลงข่าว ก็เลยบ่ฮู้กั๋น ส่วนตี้เปิ้นทำบ่ดีเปิ้นผิดพลาดไป ถามว่าคนเฮามีโอกาสผิดพลาดกั๋นได้ก่อ มันก็ธรรมดาเนาะ อย่างพระสงฆ์องค์สังฆเจ้าเนี่ย ลูกเจ้าบ้านมาบวช มาห่มผ้าเหลือง มานับถือศีลปฏิบัติธรรม บางคนโดยความตี้เปิ้น โอ้ อ่อนต่อโลก อ่อนต่อก๋านอบรม บ่ได้สนใจ๋เรื่องก๋านอบรมอะหยังต่างๆ โดยเฉพาะอย่างยิ่งมันอุปัชฌาย์ในสมัยนี้บ่ได้เหมือนสมัยก่อนศรัทธา บวชแล้วบางครั้งบางทีก็บ่ใจ้ได้อยู่กับอุปัชฌาย์เนาะ ถ้าเป๋นผู้ตี้บ่เกยศึกษาฮ่ำเฮียนอะหยังมาก่อน พอบวชไปแล้วนั้นบ่ได้ฮ่ำได้เฮียนอะหยัง แม้กระทั่งนักธรรมตรี นักธรรมโท นักธรรมเอกตี้เป๋นหลักสูตรของคณะสงฆ์ บางคนก็บ่ได้เฮียนนะศรัทธา เจ้าโละมาบวชก็สวด มาเฮียนสวดมนต์ ท่องสวดมนต์เหีย เจ็ดต๋ำนาน 12 ต๋ำนาน พอสวดได้ก็ไปฮับกิจนิมนต์ไป ฮับกิจนิมนต์ไป สุดท้ายก็เป๋นผู้ตี้ฮับจ้างสวดมนต์ไป ได้สตางค์มา ก็เอาซื้อนั้นซื้อนี้มากิ๋น บ่ได้สนใจ๋ฮ่ำเฮียน ตี้จะเป๋นหลักธรรมลึกซึ้งขึ้นไป หลักก๋านปฏิบัติลึกซึ้งขึ้นไป ครูบาอาจ๋ารย์ อาจ๋ารย์ก็ดี อุปัชฌาย์ก็ดี ก็บ่ได้อยู่ใก้ชิดติดเคียง บวชมาแล้วก็ส่งไปอยู่ต๋ามวัดวาอารามต่างๆ ไปฮักษาก๋าน ไปดูแลวัดวา เพราะว่าวัดวาแต่ละแห่งนั้น บางเตื้อบางทีบ่มีพระสงฆ์อยู่เลย เจ้าบ้านเปิ้นบวชลูกบวชหลานแล้วก็เอาไปอยู่วัดอยู่วาของเปิ้น โอ้ ไปปรนนิบัติปรนเปรออย่างดี บ่ต้องไปบิณฑบาต อี่แม่จะส่งข้าว บ่ต้องไปเน่อ ไปบิณฑบาตก็บ่ได้ไป เอาละ บิณฑบาตก็บ่ได้ไป วัตรปฏิบัติตี้พระภิกษุจะพึงทำ ตื่นเจ๊ามาต้องไปบิณฑบาต ต้องกวาดวัด ทำวัตร สวดมนต์ อย่างอี้ก็บ่มี หายไป หายไป วัดวาอารามต่างๆ บ่ได้ยึดถือขนบ ยึดถือธรรมเนียมประเพณีตี้พระสงฆ์ตั้งแต่อดีตก่อนเดิมมาเปิ้นทำกั๋นศรัทธา วัตรปฏิบัติหมู่นี้มันก็หายไป มีแต่ไปฮับกิจนิมนต์ ฮับหยังเหีย สวดได้ก็ถือว่าโอเคแล้ว บางพ่องบางทีนี่ โอ้ บวชมา 1 พรรษา 2 พรรษา เพราะบ่ได้เฮียนหลักธรรม บ่ได้เฮียนอะหยังต่างๆ ตี้เป๋นวัตรปฏิบัติของพระสงฆ์ เปิ้นก็บ่ฮู้ศรัทธา ศีล 227 ข้อนั้นเป๋นภาษาบาลีตึงนั้น ถ้าบ่ไปอ่านกำแปล บ่ไปทำความเข้าใจ๋ดีๆ ก็จะบ่ฮู้ ปาราชิกสี่มีหยังพ่อง สังฆาทิเสสมีหยังพ่อง อนิยตมีหยังพ่อง ปาจิตตีย์ นิสสัคคิยปาจิตตีย์มีหยังพ่องเนี่ย ถ้าบ่ได้อ่าน ถ้าไปฟังแต่อันสวดปาฏิโมกข์ บางเตี้ยบางแห่งก็สวดย่อเหีย สวดแต่ปาราชิกเหีย สังฆาทิเสสเหีย หมู่นั้นก็ลุ่มล่ำตุ้มต่ำ อ่ะ จบไปเอียะ มันก็บ่ฮู้เรื่องราวต่างๆ อันนี้คือสิ่งตี้มันเป๋นประเด็นตี้เป๋นปัญหาส่วนนึ่งเหมือนกั๋น ก๋านบวชแบบสุกเอาเผากิ๋น ณ ปัจจุบันนี้ต้องบอกว่าสุกเอาเผากิ๋น บางคนไปบวชเป๋นพระเนี่ย ไปบวชแล้วก็ท่องกำบวชกำสวดยังบ่ได้เลยนะศรัทธา สมัยก่อนนี่ถ้าบ่ได้เจ็ดต๋ำนาน บ่ได้ 12 ต๋ำนาน บ่ได้สัพพีติโยกำเตื้อ ท่องกำสวดบ่ได้ ท่องกำอุปสมบรรพชาอุปสมบทบ่ได้ จวนน่ะจะได้บวชเนาะ บ่ได้บวช เปิ้นบ่หื้อบวช แต่บ่าเดี่ยวนี้เอาก๋ำหนังสือเข้าไป บอกเน่อ เอสาหังภันเต เอสาหังภันเต ว่าตวยหั้นน่ะ มันก็เลยความศักดิ์สิทธิ์มันน้อยลง ความตั้งใจ๋ของคนมันก็น้อยลง บางคน บางกลุ่ม บางพวก ก็ไปบวชเพื่อเลี้ยงชีพ บ่ได้กึ๊ดนะว่าจะไปจ้วยเผยแผ่พระพุทธศาสนา บ่ได้กึ๊ดนะว่าจะไปบวชเพื่อจะไปปฏิบัติธรรมชำระกิเลสของตั๋วเก่า แต่บวชเพื่อจะไปเลี้ยงชีพ อาศัยว่า เออ อยู่เป๋นฆราวาสญาติโยม มันก็อิดก็เหนื่อย ทำมาหาบ่ปอกิ๋น บ่ปอหยังต่างๆ อย่างอี้ก็มีอยู่ส่วนนึ่งเหมือนกั๋น เพราะฉะนั้นเจตนาในก๋านบวชเป๋นสิ่งตี้สำคัญ หรือว่าแม้กระทั่งเจตนาดีก็ต๋าม โอ้ ต๋อนแรกเริ่มเดิมทีก็ไปบวชปฏิบัติธรรมอย่างจะดี มีศรัทธาญาติโยมมาแอ่วหา โอ้ มาได้ลาภสักการะมากมาย เพราะหันเปิ้นปฏิบัติดีปฏิบัติชอบ ศรัทธาญาติโยม สิ่งตี้เป๋นความเสื่อมของก๋านประพฤติพรหมจรรย์ของพระภิกษุ ของสมณะตังหลาย นึ่ง ลาภสักการะ นี่ ลาภสักการะเป๋นส่วนนึ่งตี้สำคัญเหมือนกั๋น ตี้ทำลายก๋านปฏิบัติธรรมของพระสงฆ์ ถ้ามีลาภสักการะนัก โอ้ เนี่ย อย่างอี้มันได้ลาภสักการะนักลู่ เอี้ย ก็สั่งสมสิ่งตี้ตั๋วเยียะนั้นต่อไป บางครั้งบางทีสิ่งตี้เยียะตี้ทำนั้น แม้กระทั่งก๋านบอกเลขบอกเบอร์ ก๋านสะเดาะเคราะห์ต่อจะต๋า ก๋านพ่นน้ำ รดน้ำมนต์ พ่นน้ำหมาก อะหยังต่างๆ เนี่ย บ่มีอยู่ในคำสั่งสอนของพระพุทธเจ้า แต่ว่าศรัทธาญาติโยมตังหลายหุม ศรัทธาญาติโยมตังหลายชอบ เข้าวัดเข้าวาไป อาจ๋ารย์ ช่วงนี้นะ โจคบ่ดีนะ เออ จะใดบ่ฮู้ว่าลำบากนักลำบากหนา ขอโจคอะหยังสักหน้อยลอ เอี้ย เออ ว่าไปว่ามา โอ้ บอก อั้นก็เอานะ เอานี่ เออ เอาไปเอามา ศรัทธาญาติโยม เปิ้นได้เปิ้นถูกมา บางครั้งบางทีมันก็ตัดต๋ายามมันเนาะ ศรัทธาญาติโยม บอกไป 10 คน คนละเบอร์ มันก็ถูกสักคนนึ่งอะกะ มันบ่เหมือนกั๋นสักคนนี่ เขียนหื้อคนนั้นคนนี้ไปบ่ต่างกั๋นกู้คน ก็เหมือนกับว่า เหมือนกับอันเปิ้นบอกว่าจับสลากนะกะ ถ้าถูกตั๋วก็ได้ไปเอี้ย พอเป๋นอย่างอี้ปุ๊บ โอ้ พอได้คนเปิ้นถูกหวยรวยแชร์มา ถูกนักเข้าก็มาไหว้มาสักการะ เอาปัจจัยเอาหยังมาถวายเพิ่มขึ้น มาจ้วยพัฒนาวัดวาอารามเพิ่มขึ้น เอา ก็กึ๊ดว่าสิ่งนี้เป๋นแนวทางตี้ถูกต้อง เออ เป๋นแนวทางตี้ดี เข้าท่าดีลู่นี่เอี้ย ก็ลืมก๋านประพฤติปฏิบัติแต่เริ่มเติม แรกเริ่มเดิมตีมา บ่าก่อนเกยปฏิบัติดีปฏิบัติชอบ แต่ระยะหลังมาลดทอนความตั้งใจ๋ในก๋านปฏิบัติ ย่อหย่อนในก๋านปฏิบัติลงไป ง่อนแง่นคลอนแคลนในพระรัตนตรัยลงไป ก็ไปเอาถือเอาเรียกว่าศาสตร์ตี้มันบ่ถูกต้อง เปิ้นฮ้องว่าเป๋นไสยศาสตร์ เอามาเป๋นพุทธศาสตร์ มาแตนพุทธศาสตร์ไปเหีย เออ ไป นอกจากจะหื้อหวยแล้วก็ยังไปสะเดาะเคราะห์ต่อจะต๋าอะหยังต่างๆ บางครั้งบางทีบางวัดบางวาเนี่ย โอ้ ดูเหมือ ดูหมอ ดูเหมือ ดูหมอ ดูเหมือ ดูฤกษ์ ดูยามแหม ศรัทธาญาติโยม ก็เลยบ่ได้ทำในส่วนตี้เกยทำมา ครูบาอาจ๋ารย์บางรูปบางองค์ ต๋อนตี้เปิ้นบวชมา ต๋อนตี้ก่ำลังมีจื้อเสียงมา เปิ้นปฏิบัติดีปฏิบัติชอบแต๊ ศรัทธา จึงทำหื้อเกิดความเลื่อมใสศรัทธาจากศรัทธาญาติโยม แต่พอศรัทธาญาติโยมมาสรรเสริญเยินยอว่า โอ้ หลวงป้อบอกเลขแม่นนะ หลวงป้อสะเดาะเคราะห์ต่อจะต๋าหื้อแล้ว บ่าเดี่ยวนี้มีโจคมีลาภมาตลอดเลย มีโจคมีลาภ หิมาก้าขึ้น บอกกั๋นต่อๆ กั๋นไป คนตังหลายมาหาหลวงป้อแตนตี้จะมาเอาธรรม อย่างตี้ท่านอาจ๋ารย์พุทธทาสได้กล่าวไว้ ได้บอกไว้ โอ้ คนเข้าวัดเข้าวา ถ้าเฮาสอนเรื่องอันก๋านละทุกข์ ก๋านบรรเทาความทุกข์ยากของตั๋วเก่า ก๋านปฏิบัติธรรม ก๋านหันธรรมของพระพุทธเจ้า ก๋านบรรลุธรรม ก๋านฮู้หลักของอริยสัจสี่ ปฏิบัติถูก ปฏิบัติหื้อต๋ามทำนองครองธรรม แล้วก็บรรลุธรรมจั้นสูงไปนั้น ถ้ามาสอนเรื่องหมู่นี้นี่ สอนอนิจจังทุกขังอนัตตา กฎของธรรมชาติ ตี้จะทำหื้อคนตังหลายบรรลุธรรมจั้นสูงเนี่ย บ่มีใผเอาอะ ถ้าสอนเรื่องนี้คนตังหลายก็วิ่งหนีออกไป แต่จะมีบางคน 100 คนปันคนเอาไปเหียคน 100 คนปันคนเอาไปเหียคน แต่จะใดก็ต๋ามก็ยังมีหน้าตี้จะต้องบอกต้องกล่าวธรรมะตี้สำคัญสำคัญในพุทธศาสนา พระพุทธเจ้าเปิ้นสอนหยัง เปิ้นต้องก๋านหื้อคนตังหลายเป๋นไปในทางทิศทางใด เป๋นไปในตางตี้จะบ่มีความตุ๊กข์นัก มีความสุข มีความสุขนัก มีความตุ๊กข์น้อย ความจริงความสุขบ่มี เปิ้นบอกมีแต่ความตุ๊กข์ ถ้าเฮาลดความตุ๊กข์ไป ความตุ๊กข์มันลดน้อยลงไป ลดน้อยลงไป ลดน้อย ลดลงไปเรื่อยๆ ความตุ๊กข์มันหายไป อันนั้นก็คือภาวะตี้มีความสุขอย่างเดียว อันนี้เป๋นต้นเนาะ ตี้อาตมาได้กล่าวไปแต่ต้นนั้น ตะกี้บอกว่า คนเฮา ก้อนบ่าหินก้อนใหญ่ๆ ตี้มันหนักมันหนา บ่ค่อยมีคนได้สะดุดล้มละ ศรัทธา บ่มีใผไปสะดุดภูเขาแล้วล้ม นั้นก็คือกรรมหนักๆ ตังหลายนั้น คนตังหลายอาจจะเว้นได้ แต่กรรมเล็กกรรมน้อยเนี่ย บางครั้งบางทีเนี่ย เฮาเผลอ เผลอสติ เผลอจิต เผลอใจ๋ แม้กระทั่งก๋าน เฮามีศีลอยู่ห้าข้อเนาะ ศีลอยู่ห้าข้อ อย่างเจ้าบ้านฆราวาสญาติโยม ศีลห้าเนี่ย ห้ามฆ่าสัตว์เนี่ย ถ้าเฮาเผลอไผลสติไป โอ้ ไปฆ่าสัตว์ ไปเบียดเบียนสัตว์อย่างต่างๆ เออ บ่เป๋นหยัง เล็กน้อย เล็กน้อย แต่เล็กน้อย เล็กน้อยตี้เฮาว่าเนี่ย ศรัทธาญาติโยม มันจะนักขึ้น นักขึ้น ก๋านลักทรัพย์สิ่งของก็เหมือนกั๋น โอ้ บางครั้งหยิบติดไม้ติดมือ เออ อันนี้ลืมแล้วเนี่ย ยืมเปิ้นมาตะกี้ ติดถุงติดย่ามมา ถ้าคนเป๋นโบราณสมัยก่อนเนี่ย เปิ้นต้องเอาไปคืน แต่คนบ่าเดี่ยวนี้ โอ้ ปะเลอะปะเต๋อของเขาก็มีอยู่ก้า เขามีแหมอันอยู่ก้า จั่งมันจะลืมกั๋นแล้วไปเนี่ย ใจ๋ยืมของเปิ้นมา บ่มีเจตนาลัก แต่พอเจตนาตี้ว่า เออ เขามีปะเลอะก้า เอาเหีย เอียะ อันนี้ลักแล้วศรัทธา กำแรกบ่ลักดีแต๊ ต่อมาปุ๊บ พอเจตนาบ่คืนก็ลักขโมยแล้ว อย่างอี้เป๋นต้น แม้กระทั่งก๋านผิดลูกผิดเมียคนอื่นก็เหมือนกั๋น โอ้ อันอู้เล่นบ่ได้ ว่าเล่นบ่ได้ อู้หยอกล้อกั๋นเล่นบ่ได้ เอาหยอกกั๋นไปหยอกกั๋นมา เออ หมาหยอกไก่ศรัทธา ติดมือมาเหีย เอา ต่างคนต่างหลงกั๋นไป เพลินกั๋นไป เพลินแต่กำสรรเสริญเยินยอตี้มีหื้อกั๋น เนี่ย บางครั้งเป๋นภริยาของเปื้อนของฝูงก็มี เออ ได้ยินข่าวอยู่บ่อยนะศรัทธา เปื้อนเฮาเผาเรือนเนี่ย เป๋นเปื้อนของสามี เป๋นเปื้อนของภรรยา เอาไปเอามา เป๋นจู๊เป๋นเจิงกั๋นไปก็มีอย่างอี้ เริ่มแรกเริ่มเดิมทีก็อาจจะหยอกจะอู้กั๋นเล่น เอาไปเอามา ก๋ายเป๋นเรื่องเป๋นราว มีก๋านเป๋นลักลอบนอกอกนอกใจ๋ซึ่งกั๋นและกั๋น อย่างอี้เป๋นต้น อันนี้เหมือนกับตออันน้อยๆ ตี้บ่ปอนักปอหนาเต้าใด ส่วนใหญ่คนก็จะไปสะดุดล้มตออย่างอี้ ก๋านกล่าวเท็จ ก๋านอู้กำหยาบ ก๋านพูดส่อเสียดตี้เป๋นมุสาวาทก็เช่นเดียวกั๋น ทำไมเปิ้นต้องหื้ออย่างพระสัมมาสัมพุทธเจ้าเนี่ย ต๋อนเป๋นพระโพธิสัตว์ บำเพ็ญเพียรเป๋นพระโพธิสัตว์เนี่ย จะสังเกตศรัทธา ถ้าอ่านปัญญาชาดกกะอะหยังหมู่นี้น่ะ บางเรื่องบางทีเนี่ย เฮาก็แปลก เฮาฟังแล้วนะ อัน แม้กระทั่งโจ๋รก็ดี แม้กระทั่งคนตี้มีอำนาจอะหยังก็ดี เวลาอู้อย่างนี้ เปิ้นจะถือสัจจะเป๋นใหญ่เป๋นหลักนะ บางครั้งบางทีอย่างเปิ้นบอกว่ากษัตริย์ตัดแล้วบ่คืนคำเนี่ย บางครั้งถ้าจะคืนคำมันก็ โอ้ ทำหื้อเหตุก๋ารณ์มันก็จบลงโดยง่ายนะ แต่นี้บ่ยอมคืนคำ เพราะอู้ไปแล้วจ๋ำเป๋นต้องเป๋นแบบนั้น อู้ไปแล้วจ๋ำเป๋นต้องเป๋นแบบนี้ แล้วเวลาเปิ้นสอบสวนคดีอะหยังต่างๆ อย่างปัญญาชาดกเนี่ย สอบสวนคดีเนี่ย ไอ้คนตี้ถ้ามันจะหลบเหียน้อยมันก็ป๊นอี้นะ แต่เปิ้นก็บ่หลบนะ ศรัทธา เปิ้นก็อู้ต๋ามจริงต๋ามอะหยังไปเนี่ย เออ ก็ทำหื้อเฮากึ๊ดเถิงว่าคนสมัยก่อนเนี่ย เปิ้นมีวาจ๋าเป๋นสัตย์ เป๋นสัตย์ เป๋นอันนี้ เป๋น คือทำผิดก็ว่ากั๋นไปต๋ามผิด ว่าเปิ้นก็บอกว่าเปิ้นทำอย่างอั้น ทำอย่างอั้น ทำอย่างอั้นมาอี้นะ แต่คนบ่าเดี่ยวนี้ศรัทธา บ่ฮู้กำไหนเป๋นกำแท้ บ่ฮู้เป๋นกำไหนเป๋นกำเท็จ ขนาดนี้มีเสียงของตั๋วเก่าเนี่ย บอกว่า เอ๊ะ เสียงเหมือนเอ๊ะ เฮาก็ยังลังเลตวยเหมือนกั๋นนะว่า เอ๊ะ บ่าล่างมีคน เพราะว่าบ่าเดี่ยวมีนักพากย์ มีอย่างต่างๆ ตี้อาจจะเสียงเหมือนกั๋นได้ เสียงเหมือนเอ๊ะ ก็สามารถหลบหลีกกั๋นไปนะศรัทธา ก๋ายเป๋นเรื่องตี้ ถ้าบ่จับได้คาหนังคาเขา ก็บ่ยอมฮับความจริง จ๋นยุคนี้สมัยนี้ ทุกสิ่งทุกอย่างต้องมีหลักฐาน คนสมัยก่อนนี่ ถ้าเปิ้น โอ้ จับได้ไล่ตาน อู้กั๋นไปอู้กั๋นมา คนตี้เป๋นคนทำผิดก็สารภาพบอกความจริงไป บ่ต้องลำบากไปเซาะหาพยานหลักฐานอย่างแหมแล้ว บ่าเดี่ยวนี้บ่ได้ศรัทธา บ่ได้สักเม็ด ต้องมีพยาน ต้องมีหลักฐานชัดเจนอะหยังต่างๆ ถ้าบ่มีหลักฐานเยียะหยังบ่ได้ บางทีบางคนเนี่ยฆ่าคนต๋าย แต่บ่มีหลักฐาน บ่มีหลักฐาน บ่มีพยาน บ่มีวัตถุพยานอะหยังต่างๆ รอดตั๋วไปก็มีเนาะ อี่ป้ออี่แม่ บ่ใจ้คดีเดียว เป๋นร้อยๆ ปันๆ คดี ยังลอยนวลอยู่ในสังคมได้อย่างสบาย อย่างเชิดหน้าชูต๋า อันนี้เพราะบ่ได้เกรงกั๋วต่อกฎหมาย บ่ได้เกรงกั๋วต่อกรรมดีกรรมชั่วต่างๆ ตังหลาย กฎหมายอาจจะลงโต้ษไปบ่เถิง แต่บ่ต้องกั๋ว ยมบาลนายนิรบาลนั้นลงโต้ษแน่นอนศรัทธา คนตี้ลอยหน้าลอยต๋าอยู่ในสังคมทำผิด แล้วก็ยังอยู่สุขสบายตี้เฮาหันนะ เปิ้นบอกว่าทำดีได้ดีมีตี้ไหนอีกอะ คนบ่าเดี่ยวเปิ้นว่ากั๋นนะ ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไปอี้วะ เพราะว่าเปิ้นไปหันว่าคนมันทำชั่ว คนมันทำบ่ดี แล้วมันยังลอยหน้าลอยต๋า ยังเป๋นตี้ไว้เนื้อเจื้อใจ๋ของคนในสังคม ยังหันคนเคารพนับถือ คนยังไหว้ยังสาอยู่ บางคนเนี่ย โอ้ ยังอู้เถิงเรื่องศีลข้อสี่เนี่ย แต๊ๆ เฮามาอู้กั๋นแต๊ๆ นี่ บ่มีใผในโลกใบนี้ตี้บ่ผิดศีลข้อนี้ เพราะมันผิดกั๋นง่ายศรัทธา เปิ้นถามว่าไปหั้นมากา ไปนี่มากาเยียะ อันนั้นกาเยียะ อันนี้กา กึ๊ดก่อนว่า อันใดตี้ถ้ามันเป๋นอันตรายต่อตั๋วเก่า ผิดต่อตั๋วเก่า ผิดต่อคนจะเข้าใจ๋อย่างอั้นอย่างอี้ก็จุหลอกไปก่อน โกหกไปก่อน แรกๆ ก็อาจจะเป๋นบ่เสียหายหยัง แต่นักเข้านักเข้า ชินเข้าชินเข้า ก็มีก๋านโกหกหลอกลวง เป๋นก๋านอู้จ๋ามดเท็จไปเสียส่วนใหญ่ กำตี้จะเป๋นสัจจะวาจ๋าแทบจะบ่มีก็มี แล้วข้อสุดท้ายเนาะ ข้อห้านี้อันตรายเหลือเปิ้นหมด บ่าเดี่ยวนี้ศรัทธาญาติโยมประเทศไทยนี้ครองอันดับตี้หนึ่งด้วยซ้ำไป ในก๋านตี้เป๋นผู้ตี้บริโภคเครื่องดื่มตี้มีแอลกอฮอล์นี่นะ ดื่มสุรายาเมานี่ ประเทศไทยนี่ถ้าเทียบสถิติประชากรแล้วเป๋นตี้หนึ่งของโลกด้วยซ้ำไป ถ้าสำรวจกั๋นแต๊ๆ แล้ว แต่บ่าเดี่ยวนี้ก็ยังเป๋นเมืองเบียร์อยู่ เยอรมันอยู่นะ ตี้เป๋นตี้หนึ่ง อันดับหนึ่งของโลก เปิ้นเป๋นเมืองตี้ประชาชนประชากรของเปิ้นแทบจะทั้งหมดนะ ชอบดื่มเบียร์ ชอบอะหยังกั๋นต่างๆ นี่นะ ชอบ เพราะเปิ้นเป๋นประเทศเมืองหนาวศรัทธา มันต้องทำร่างก๋ายหื้ออบอุ่น ประเทศไทยนี่เป๋นเมืองฮ้อนนะ กิ๋นเหล้ามาก็นอนตากเต๊อะเบ๊อะนะ นอนจานเต๊อะเบ๊อะ นอนเหียเต๊อะเบ๊อะ เพราะมันฮ้อน ของหมู่นี้เข้าไปในร่างก๋ายมันฮ้อน แต่ว่าสิ่งเหล่านี้ อย่างข้อห้าเนี่ยศรัทธา มันได้ทำลายความเป๋นมนุษย์ง่ายตี้สุดเลย คนตี้ทำผิดศีลข้อตี้ห้าเนี่ย มีโอกาสตี้ทำผิดศีลข้ออื่นๆ ไปเยอะแยะไปหมดเนี่ย ไปสะดุดต่อล้มไปหลายเรื่องหลายราวเนาะ อย่างเรื่องราวตี้อาตมายกขึ้นมาอู้จ๋าตั้งแต่ต้นก็คือเรื่องความเข้าใจ๋ผิด ความเข้าใจ๋ผิดก็มี ความเข้าใจ๋ถูกก็มี แต่ว่าสิ่งนึ่งตี้แน่นอนอยู่แล้วก็คือเป๋นตี้น่าสังเกตว่า จาใดว่าช่วงวิสาขบูชามันมีเรื่อง ก่อนจะเถิงวิสาขบูชา ก่อนจะเถิงวันสำคัญตางพระพุทธศาสนา วันก๋ำเนิดของพระพุทธเจ้าเนาะ ประสูติตรัสรู้ปรินิพพาน ซึ่งเป๋นวันพระพุทธศาสนาของโลกด้วยซ้ำไป อันนี้เป๋นวันหยุดตี้ทั่วโลกเขาเปิ้นถือว่าเป๋นวันสำคัญ หื้อเกียรติพระพุทธเจ้าเป๋นศาสดาเอกของโลก แต่พอเถิงวันนี้มา ก่อนจะเถิงวันนี้มา ทำลายความเจื้อถือ โดยก๋านเอาวัตรปฏิบัติของพระสงฆ์ตี้นอกรีตนอกรอยไป เอาไปตี๋เป๋นข่าวเป๋นอะหยังต่างๆ จ๋นทำหื้อศรัทธาของคนตี้มันยังบ่หยั่งลึก ศรัทธาของคนตี้ยังง่อนแง่นคลอนแคลนอยู่นั้น หวั่นไหว เถิงกระทั่งตี้ว่า เออ บ่ไปละ ปี๋นี้บ่ไปวัดไปวาแล้ว บ่เวียนเตียน บ่เวียนเทินมันละ หาตุ๊เจ้าดีๆ บ่มีแล้ว อย่างอี้เป๋นต้น ศรัทธา อันนี้ก็คือสิ่งตี้เป๋นอันตรายเนาะ ต่อจาวพุทธของเฮาตังหลาย อี่ป้ออี่แม่ ครูบาอาจ๋ารย์เจ้าตังหลาย ในวัดในวาต่างๆ ตี้เมตต๋าเข้ามาฟังรายก๋านอยู่ในขณะนี้ก็ดี อี่ป้ออี่แม่ตี้ฟังรายก๋านตี้อาตมาจัดอยู่ในขณะนี้ ตี้ครูบาอาจ๋ารย์เปิ้นจัดทุกวันทุกวันเนาะ เฮาได้ฟังน้ำฟังธรรมกั๋นทุกวัน สิ่งสำคัญนี้ก็ขอหื้อมีความหนักแน่น แล้วก็เวลามีข่าวอะหยังต่างๆ เกี่ยวกับตางนี้ก็ต้องทำใจ๋หื้อได้เข้าใจ๋ว่าบางครั้งบางทีนะ คนตี้มาบวชเป๋นพระสงฆ์องค์สังฆเจ้าก็อย่างตี้ว่านั้นเนาะ มันเหมือนกับไม้มันบ่ได้สุกจากต้นของมันโดยตรง เป๋นไม้ตี้เอามาอุกมาบ่ม สุกแก่สักหน่อยเนาะ ก็เอามาบ่มมาอุก บางครั้งยังบ่แก่กำเตื้อ เอามาบ่มมาอุกเนี่ย เน่าเสียไปเหียก็นักเนาะ ตี้ดีๆ ก็มี ตี้เปิ้นสุกคาต้นขำต้นนั้น อยู่กับครูบาอาจ๋ารย์ อยู่กับอุปัชฌาย์อาจ๋ารย์ ได้ศึกษาฮ่ำเฮียนอย่างจริงจัง ปฏิบัติถูกปฏิบัติต้องก็มีนักมีหลาย เฮาก็ต้องมองโดยใจ๋ตี้เป๋นธรรม ความจริงนั้น สิ่งตี้เป๋นอันตรายต่อพรหมจรรย์ พรหมจรรย์ ศรัทธาญาติโยม พรหมจรรย์ก็คือก๋านประพฤติเหมือนดังพรหม พรหมนี้ พระพรหมนี้เปิ้นบ่มี ปิ้นเป๋นเพศตี้อยู่เดี่ยว อยู่คนเดียว ประพฤติพรหมจรรย์ต้องอยู่คนเดียว อยู่เดี่ยว บ่มีครอบครัว บ่มีสามี บ่มีภรรยา เรียกว่าพรหมเนาะ ในก๋านเกิดเป๋นมนุษย์นั้น ถ้าต๋ามหลักก๋านของอินเดียเนาะ ช่วงชีวิตของมนุษย์เฮาเปิ้นบอกว่า แบ่งเป๋นช่วงวัยตั้งแต่น้อยเถิงตั้งแต่เปิ้นฮ้องว่าพรหมจารีเนาะ พรหมจารีก็คือตั้งแต่เกิดมาจ๋นเถิงอายุประมาณ 15 16 นี่เป๋นพรหมจารีตี้จะต้องประพฤติพรหมจรรย์ พรหมจารี แล้วก็คฤหัสถ์ คฤหัสถ์ก็คือคนตี้เถิงเวลามาแล้วปุ๊บ เถิงเวลาจะแต่งก๋านแต่งงาน มีครอบมีครัว ก็เรียกว่าเป๋นคฤหัสถ์ผู้ครองเรือน ผู้ครองเรือนก็มีหน้าตี้แสวงหาทรัพย์สิน พรหมจารีตั้งแต่น้อยมาเถิง 16 17 ก่อนจะเป๋นคฤหัสถ์อย่างนั้นก็ต้องประพฤติพรหมจรรย์ ศึกษาเล่าเรียน เป๋นประพฤติพรหมจรรย์มี ก็คือก๋านดูแลตั๋วเก่า บ่หื้อด่างพร้อยในเรื่องต่างๆ ศึกษาฮ่ำเฮียนก็ถือว่าเป๋นก๋านประพฤติพรหมจรรย์เหมือนกั๋น ประพฤติพรหมจรรย์คฤหัสถ์ คฤหัสถ์นี่ศึกษาในเรื่องราวของก๋านประกอบอาชีพ แล้วก็ก๋านทำมาหากิ๋น ก๋านสร้างอาชีพ ก๋านสร้างครอบสร้างครัว คฤหัสถ์เปิ้นก็มีธรรมของคฤหัสถ์เนาะ ศรัทธาญาติโยม มีทรัพย์ หาทรัพย์มาได้ก็ฮักษาทรัพย์ ฮักษาทรัพย์ บำรุงทรัพย์ บำรุงสมณะชีพราหมณ์ เป๋นคฤหัสถ์ เป๋นคฤหัสถ์ก็มีธรรมของคฤหัสถ์ มีธรรมะของคฤหัสถ์ คิหิปฏิบัติ ศรัทธาญาติโยมตังหลาย ถ้าใผตี้เกยผ่านก๋านบวชก๋านฮ่ำก๋านเฮียนมา ก็จะได้ฮู้ พระพุทธเจ้าได้ทรงสอนเอาไว้ ก๋านเป๋นคฤหัสถ์ตี้ดีจาใด ก๋านหาแสวงหาทรัพย์ตี้ถูกต้องคือจาใด บอกหมด ก๋านตี้จะเป๋นชาวพุทธ จะหาทรัพย์มาอย่างถูกต้อง บ่หื้อเกิดโต้ษเกิดภัยเยียะจาใดพ่อง อันนี้ก็มีหลักก๋านของเปิ้น เป๋นคฤหัสถ์ต้องเป๋นคฤหัสถ์ตี้ดี มันเถิงจะได้บ่ได้ไปตกนรกหมกไหม้เนาะ แล้วก็เมื่อเป๋นคฤหัสถ์แล้ว ต่อจากนั้นอายุนักขึ้นมา อายุนักขึ้นมา เรื่องของก๋านตี้จะมีปัญหาในเรื่องต่างๆ มันก็ลดน้อยลง ความทะยานอยากอย่างต่างๆ มันก็ลดน้อยลง ลูกเต้าเข้าปั้นอย่างต่างๆ ครอบครัวก็มีความมั่นคงแล้ว ลูกเต้าก็มีก๋านมีงาน ก๋านแยกครอบแยกครัวออกไป ป้อแม่ก็แก่เฒ่าขึ้นมา คฤหัสถ์ก็จะมาเป๋นผู้ตี้ บ่าเดี่ยวนี้ก็ลดทอนลงไป บ่ได้ทำก๋านทำงาน ก็มาเป๋นวนะปรัชญ์ อาจจะอยู่วนะปรัชญ์นี้เป๋นเพศตี้อาจจะอยู่ในบ้านในจองหั้นนะ แต่ว่าปลีกตั๋วออกมา จากตี้เกยใส่เสื้อแดงเสื้อเหลืองเสื้อลายอะหยังต่างๆ สนุกสนานอยู่ ก็อาจจะระงับดับไปแล้ว ความสนุกสนานหายไป ก็ก๋ายเป๋นคนตี้สนใจ๋ประพฤติวัตรปฏิบัติธรรม เอาธรรมมาปฏิบัตินะ หลายคนตี้เป๋นฆราวาสญาติโยมอยู่กับบ้านกับจอง อย่างอี่ป้ออี่แม่เขาตังหลายเนี่ย ก็ฮักษาศีล สวดมนต์ไหว้พระเหมือนกับอันผู้ตี้ประพฤติพรหมจรรย์อยู่กับวัดกับวาเหมือนกั๋น อันนี้เปิ้นฮ้องว่าวนะปรัชญ์ ทดลองในก๋านตี้ฮักษาศีลปฏิบัติธรรม หาความสงบตังจิตตังใจ๋ ก๋านหาทรัพย์สินสมบัติอย่างต่างๆ มันก็หามาแล้วหมดละ กำนี้เปิ้นก็จะหาความสุขหื้อจิตหื้อใจ๋ ทดลองก่อน ทดลองฮักษาศีล ทดลองฮักษาศีลห้าหื้อบริสุทธิ์ จากนั้นก็มาฮักษาศีลแปดบริสุทธิ์ จากนั้นก็ โอ้ ฮู้สึกว่าตั๋วเอง จิตใจ๋ของตั๋วเองหลังต๋อนตี้มาฮักษาศีลปฏิบัติธรรมมีความสุข มีความสงบมากขึ้น แล้วก็ดูแล้ว โอ้ ภาระตังครอบครัวก็บ่มีหยังแล้ว ลูกเต้าเข้าปั้นก็อยู่ดีสบายกั๋นแล้ว สามีภรรยาก็ต่างคนต่างมีศีลเสมอกั๋น บางครั้งบางทีก็จะเป๋นสันยาสี ไปบวชเป๋นสมณะชีพราหมณ์ ไปบวชเป๋นฤๅษีชีไพรก็มี ในสมัยก่อนยังบ่มีก๋านบวชเป๋นพระภิกษุกำเตื้อ ในสมัยพุทธกาลเปิ้นเป๋นดาบส เป๋นฤๅษี แม้กระทั่งสมัยนี้ก็ยังมีตี้เปิ้นบ่สนใจ๋จะมาบวชเป๋นพระสงฆ์องค์สังฆเจ้า เปิ้นก็เข้าป่าไป อาจจะนุ่งห่มผ้าย้อมฝาด เป๋นอย่างฤๅษีเนาะ ก็มี ศรัทธาญาติโยมยังมีอยู่ ยังปฏิบัติอยู่ อันนี้เรียกว่ามีอยู่สามช่วงชีวิตด้วยกั๋น หนึ่ง พรหมจารี สอง คฤหัสถ์ สาม วนะปรัชญ์ สี่ สันยาสี อันนี้ต๋ามคติของตางอินเดียเปิ้น ตี้ว่าคนเฮาแต่ละช่วงละวัยนะเป๋นจาใด อย่างอี้เนาะ ศรัทธาญาติโยม ซึ่งในปัจจุบันนี้ สันยาสีนี้ส่วนใหญ่ก็คือถ้าเป๋นบ้านเฮาก็มาบวชเป๋นพระสงฆ์องค์สังฆเจ้า อย่างอาตมาก็ถือว่าอยู่ในกลุ่มนี้เหมือนกั๋นนะ เพราะอายุนักแล้วเข้ามาบวช แต่จริงๆ แล้วก็คือต๋อนเป๋นวัยรุ่น เป๋นคนหนุ่มคนก๋ำก็ได้มาบวชปฏิบัติอยู่ครั้งนึ่ง เปิ้นบอกว่าถ้าวันนึ่งตี้เฮามีภาระอะหยังต่างๆ ในพุทธศาสนาบวชมาแล้ว ก็ยังสึกได้ในประเทศไทยนะ บวชยังสึกได้ แต่ถ้าเป๋นศรีลังกา เปิ้นบอกว่าถ้าใผตัดสินใจ๋บวชต้องบวชตลอดชีวิตเต้าอั้นนะ อันนั้นก็ไปแหมอย่าง แต่อย่างประเทศไทยเฮานี้ ถ้าสมมุติเฮาบวชมาแล้ว เฮาผ่อแล้วว่า โอ้ ก๋านปฏิบัติพระธรรมวินัยของเฮาต่างๆ นั้น มันสู้บ่ไหว มันอยู่บ่ได้เนาะ อยู่บ่ได้ ก็สึกขาลาเพศออกไป วันดีคืนดี ถ้ามากึ๊ดได้ว่า โอ้ เฮาเนี่ย ไปเจอของดีแล้วหนีออกมา กึ๊ดว่าอยากจะเข้ามาปฏิบัติแหมใหม่ ก็ยังเข้ามาปฏิบัติได้ ถ้าบ่มีความผิดขั้นรุนแรง ขั้นสูงสุด อย่างตี้หลายๆ คนได้ฮับฮู้เนาะ ปาราชิกสี่นี่ ก๋านค้ามนุษย์ ก๋านลักของเปิ้นเกิน 5 มาศก ก๋านทำร้ายพระพุทธเจ้าจ๋นห่อพระโลหิต อย่างทำร้ายพระพุทธเจ้านั้นนะ แล้วก็ก๋านเสพเมถุน อันนี้คือปาราชิก ปาราชิกนี่ก็คือขาดก๊านอี้เต๊อะนะ ศรัทธา ขาดจากความเป๋นภิกษุ โดยตี้เหมือนกับต๋าลยอดด้วน ต๋าลยอดด้วนมันก็คือบ่มีลูกมีผล บ่มีหน่วยหยังแหมแล้ว ถ้าปาราชิกสี่แล้วก็คือขาดจากความเป๋นภิกษุ เถิงจะห่มเหลืองอยู่ก็บ่ถือว่าเป๋นภิกษุในธรรมวินัยของพระพุทธเจ้า ขาดจากความเป๋นภิกษุ ถ้าสึกขาลาเพศออกไปแล้ว คนกลุ่มนี้ก็จะมาบวชบ่ได้ เป๋นกรรมหนัก เป๋นกรรมหนักทีเดียวเนาะ ฉะนั้นศรัทธาญาติโยมเนาะ คนตี้เปิ้นทำกรรมหยังไว้ เปิ้นก็ได้ฮับกรรมของเปิ้นไป แต่ห้าม บ่ได้ห้ามมันสวรรค์เนาะ เพียงแต่ว่าห้ามก๋านบวช ห้ามนิพพานในชาตินี้บ่ได้ คนตี้เปิ้นสึกขาลาเพศออกไป เปิ้นก็ยังทำ ยังสามารถสร้างคุณงามความดีได้อยู่ ก็มีอยู่ แต่คนเฮาจาวพุทธของเฮาตังหลาย สิ่งข่าวสารตี้เกิดขึ้น เฮาต้องใจ๊วิจารณญาณเหมือนกั๋น โอ้ อันนี้มันจริงกับบ่จริง ถือถ้ามันจริงแล้วเฮาจะวางใจ๋วางอารมณ์จาใด ถ้าเฮาไปด่าไปโขดไปเกลียด ไปแจ้งชักหักกระดูกเปิ้น สิ่งเหล่านี้มันก็เป๋นกรรมตี้จะย้อนมาหาเฮาเหมือนกั๋น ศรัทธาญาติโยม เปิ้นบอกว่าต้องอุเบกขา ต้องอุเบกขา กรรมของใผกรรมของมัน เฮาบ่ไปทำกรรมเพิ่ม เฮาบ่ไปทำความโขดความเกลียดหื้อมันเพิ่มขึ้น มีแต่จะสร้างตั๋วสร้างตนของเฮาหื้อฮีบสร้างบุญสร้างกุศล ถ้าเฮาบ่ฮีบสร้างบ่ฮีบทำ เฮาไปมองแต่คนอื่น โอ้ บ่ไหวแล้ว พระสงฆ์องค์สังฆเจ้าหาตี้ไหว้บ่มีแล้ว เอี้ย แสดงว่าเฮาบ่เข้าใจ๋หลักธรรมของพระพุทธเจ้า เฮาเอาตั๋วเก่าของเฮาไปยึดติดกับบุคคล บุคคลสงฆ์ สงฆ์ตังหลายนี่ก็เป๋นบุคคล เป๋นคณะศรัทธา มันก็ย่อมจะมีแตกต่างกั๋นไป แต่ธรรมะคำสั่งสอนของพระพุทธเจ้ายังมีเป๋นเอกะ ยังเป๋นหนึ่ง ยังเป๋นสิ่งตี้บ่สามารถจะเปลี่ยนแปลงได้ คนทำดีดีแน่นอน คนทำบ่ดีก็ต้องได้บ่ดีแน่นอน วันนี้อาตมาภาพมาจัดรายการอยู่นอกสถานที่ ศรัทธาญาติโยม ศรัทธาตี้ติดต๋ามฟังเราตลอดก็คงจะได้รับทราบ เพราะครูบาอาจารย์ก็ได้อู้เถิงในเรื่องของกิจกรรมช่วงนี้อยู่เหมือนกั๋นเนาะ ช่วงก่อนก็ไป ถ้าครูบาอาจารย์จัดรายการนอกสถานที่ก็หมายความว่าปู๊นเนาะ ดอยนางแก้ว ปะกั๋นตี้ดอยนางแก้ว ม่อนพระศรีสองเมือง ต๋อนนี้งานตี้ม่อนพระศรีสองเมืองก็เสร็จไปแล้ว ศรัทธา ก็ยังมีกิจกรรมต่อเนื่องอีกแหมสองสามช่วงเนาะ ก็มีก๋านเคลื่อนรูปหล่อของหลวงปู่หลวงป้อสององค์ ตี้เป๋นผู้คิดริเริ่มก่อตั้งในก๋านสร้างพระเจ้าศรีสองเมือง ในก๋านตี้จะสร้างพระธาตุศรีสองเมืองนั้น ท่านเจ้าคุณพระสุนทรปริยัติวิกรม เจ้าคุณมหาทรัพย์ แล้วก็หลวงป้อเจ้าคุณตี้เจียงใหม่ ตี้เป๋นเจ้าคณะจังหวัดเจียงใหม่ ในอดีตนั้นเปิ้นเป๋นเจ้าคณะอำเภอดอยสะเก็ด ร่วมกับหลวงป้อเจ้าคุณมหาทรัพย์เป๋นเจ้าคณะอำเภอเวียงป่าเป้า ก็เริ่มเยียะเริ่มสร้างกั๋นตั้งแต่หั้นมาเนาะ ก็เหลือแหมงานเดียว เคลื่อนรูปหล่อของหลวงป้อ ถ้าเจ้าคุณมหาทรัพย์เปิ้นก็จะเคลื่อนจากวัดป่างิ้วไป หลวงป้อตังเจียงใหม่ก็เคลื่อนจากวัดพระธาตุดอยสะเก็ดมา ศรัทธาญาติโยมก็รอฟังเนาะ ครูบาอาจารย์เปิ้นก็จะแจ้งหื้อทราบเป๋นระยะระยะ กิจกรรมในครั้งนี้ตี้ออกมานอกสถานตี้กั๋นในครั้งนี้ก็คือมา เปิ้นจะมีก๋านวางศิลาฤกษ์เนาะ ศรัทธา ตี้วัดสันตอ วัดสันตอ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ตี้นี่นะ เปิ้นวัดใหม่ศรัทธา วัดตี้นี่ศรัทธาญาติโยมปี้น้องบ้านสันตอ เปิ้นอันได้ซื้อตี้ดินไว้ประมาณ 4-5 ไร่ แล้วก็มีก๋านสร้างศาลา สร้างศาลาสวดมนต์อันหลังน้อยๆ สร้างกุฏิ ยังบ่มีโฮงครัว ยังบ่มีอะหยังกำเตื้อ แล้วก็พอดีเปิ้นจะสร้างเป๋นศาลาสวดมนต์ เพื่อจะเป๋นศาลาตี้มาตรฐานขึ้นมาหน้อย ต๋อนนี้ก็ได้มีเจ้าภาพเจ้าศรัทธา เปิ้นมาเป๋นเจ้าภาพเจ้าศรัทธาหื้อกับปี้น้องจาวบ้านเปิ้นตวย แล้วก็จะมีก๋านวางศิลาฤกษ์ในวันตี้ 8 นี้เนาะ ศรัทธาปี้น้องตังหลายตี้ฟังจากครูบาอาจ๋ารย์ตี้ได้หื้อบอกข่าวบุญนี้ไปตลอดในช่วงประมาณ 10 กว่าวันตี้ผ่านมา ประมาณเป๋นเดือนแล้วตี้ผ่านมานี้ ศรัทธาญาติโยมก็คงจะเตรียมตั๋วกั๋นไว้ว่าจะมาร่วมก๋านร่วมงาน วันนี้เป๋นวันดาเนาะ ก็คงจะเตรียมตั๋วกั๋น ในส่วนตี้ยังบ่พร้อมกำเตื้อ วันนี้ก็จะทำหื้อเสร็จ แล้ววันพูกนี้แล้วเนาะ ศรัทธาญาติโยมอยู่ตี้ใก้ อยู่ตังวังเหนือ อยู่ตังลำปาง ใผจะมาก็ได้นะ ปี้น้องลำปาง มาปบปะครูบาอาจ๋ารย์หลายรูปหลายองค์ ต้านพระครูอภิวัฒน์ก็มาแล้ว ตุ๊ลุงยองก็มาแล้ว ตะวันพูกนี้ตุ๊ลุงแดงก็จะมา บ่แน่อาจจะมาวันนี้ก็ได้ ตุ๊ลุงแดง หลายรูปหลายองค์ตวยกั๋นในเครือข่ายคลื่นสีขาวจะมาร่วมบุญตวยกั๋นตี้นี่เนาะ มาสร้างบุญสร้างกุศลร่วมกั๋น โอกาสในก๋านทำบุญบ่มีนักหนาเต้าใดศรัทธา โอกาสในก๋านทำบุญกับครูบาอาจ๋ารย์อย่างอี้เนาะ ตี้เปิ้นเยียะแต๊ทำแต๊นะ บ่เมินเฮาจะหันละ ศาลาหลังนี้เสร็จเรียบร้อย ต่อจากนี้วันหน้าวันต๋ามีศรัทธาญาติโยมเจ้าภาพเก๊าเจ้าภาพหลักเปิ้นอยากจะมาสร้างวิหารสร้างพระเจดีย์ ก็คงจะได้อู้กั๋นต่อไป วันพูกนี้แล้วเนาะ วางศิลาฤกษ์เป๋นศาลาปฏิบัติธรรมวัดทุ่งเศรษฐี ศาลาปฏิบัติธรรม ศูนย์ปฏิบัติธรรมวัดทุ่งเศรษฐี หรือว่าวัดสันตอ ตี้เวียงป่าเป้าตี้นี่ ศรัทธาตี้จะมาเนาะ ตี้จะมาก็สอบถามจากครูบาอาจ๋ารย์ก็ได้ ถ้าปักหมุดตังกูเกิลบ่จ่างอี้นะ บ่าเดี่ยวนี้มันมีแผนตี้เนาะ ถ้าบอกรถตู้กำเดียวเขาฮู้เนาะ วัดสันตอ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็มาเข้ามาหากั๋นง่ายเนาะ เริ่มตั้งแต่ต๋อนเจ๊าเลยศรัทธา 9 โมงนี่ก็ขอหื้อ 8 โมงป๋าย 9 โมงก็พร้อมกั๋นเนาะ เสร็จงานแล้ววันพูกนี้ก็จะมีอีกงานนึ่ง ครูบาอาจ๋ารย์หลังจากเสร็จตี้นี่แล้วก็จะปากั๋นเข้าแพะเข้าป่าแหมละศรัทธา มีกิจกรรมสำคัญตี้จะไปทำตี้อันบ้านห้วยไม้เดื่อเนาะ ห่างจากนี่ไปประมาณสัก 10 ป๋ายกิโล 20 กิโลเนี่ยเนาะ ก็จะไปสืบจะต๋าป่า ไปบวชป่า ไปปลูกต้นไม้ ไปร่วมพัฒนากับปี้น้องบ้านห้วยไม้เดื่อ ซึ่งหลวงปู่พระครูปฏิภาณธรรมทินเป๋นผู้อุปถัมภ์อยู่ตี้หั้นเนาะ ไปร่วมกั๋นสร้างป่าพัฒนา พัฒนาถนนหนตางเข้าไป แล้วก็ไปบวชป่า ไปสืบจะต๋าป่าเกือบกู้ปี๋ ก็เป๋นสิ่งตี้ดีศรัทธา บ่าเดี่ยวนี้ป่าไม้ของเฮามันลดน้อยถอยลงไปเยอะ ต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ เป๋นต้นน้ำลำธาร เป๋นปอดของบ้านของเมืองต่อไป เฮาฮักษาไว้ตี้นี่ บ่ใจ้ว่าเอาอากาศออกซิเจนไว้ตี้นี่ตี้เดียว มันก็กระจายไปทั่ว เป๋นอากาศของโลก เป๋นลมหายใจ๋ของโลกศรัทธา ฉะนั้นครูบาอาจ๋ารย์ในเครือข่ายก็จะไปกั๋น ศรัทธาญาติโยมใผอยากจะร่วมบุญไป ไปร่วมกิจกรรมนี้ก็แจ้งกั๋นได้ บอกกั๋นได้เนาะ ตังครูบาอาจ๋ารย์ก็ได้ ตังตี้อาตมาก็ได้ เอ้า ต๋อนนี้มีเวลาแหมสักหน่อยกะ จะหื้อกับศรัทธาญาติโยมได้โทรเข้ามาเนาะ แหมประมาณสัก 6-7 นาที อ่ะ 0808844173 ศรัทธาญาติโยมตังหลายโทรเข้ามาได้เนาะ 0808844173 ปี้น้องเวียงป่าเป้าวันนี้ก็จะมาแอ่วหากั๋นหลายคนอยู่ก้าเนาะ เวียงป่าเป้า ปี้น้องใก้ชิดติดเคียงนี่นา วันนี้ตะคืนฝนตกดีแต๊ว่าเนาะ หลายรอบ แต่เจ๊านี้ก็เอาแหมยกนึ่งนะ ตะวานี้ตกเป๋น 2 ชั่วโมง ศรัทธา บ่าแลงบ่าค่ำนี่นะ จุ่มเย็นดี แต่ก็บ่ฮู้จะมีปัญหาเรื่องสถานตี้ก่อนนะ เจริญปอน ครับ ไหว้สาครับผม ป้อสุทน อ๋อ บ้านแม่โป่ง ตำบลศรีวิชัย ลี้ครับ โอ้ มาจากลี้เนาะป้อเนาะ ขอบคุณตี้ติดต๋ามเนาะ โอ้ ม่วนอกม่วน ใจ๋ธรรมะวันนี้ โอ้ ดีอกดีใจ๋ครับ พระอาจ๋ารย์ จ้า เออ ได้ฟังนิทานหลายเรื่องเนาะ ครับผม เอาเข้าใจ๋ดี โอ้ ดีแล้วป้อ ดีแล้วเนาะ จ้วยกั๋นประคับประคองไปเนาะ อันสร้างความเข้าใจ๋ตี้ถูกต้อง พระสงฆ์ตี้ดีก็มี ตี้เปิ้นบ่ดีก็ตัดออกไป อากั๋นเนาะป้อเนาะ ครับ แม่นแล้วครับ โอ้ สาธุ สาธุ ตี้ดีก็บ่ออก ตี้บ่ดีก็ออกไปเหียหมดเนาะ เออ ใจ้ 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 บ่ดีก็ต้องสู้บ่ได้อะป้อ พระพุทธศาสนา กำสอนของพุทธเจ้าสำคัญนะ พระสงฆ์ถ้าทำบ่ดีอยู่ตึงบ่ได้ เตวดาเปิ้นบ่เอาไว้ เออ สาธุเน่อป้อเน่อ เมื่อนั้นก็พระอาจ๋ารย์ได้ออกได้ จ้าป้อ จ้าป้อ เออ สาธุ สาธุ บุญฮักษาอี่ป้อเน่อ ครับ ไหว้สาครับ เจริญปอน เอา เจริญปอน โอ้ คนศรีโพธารามมาแล้ว มาแล้ว มาแอ่วเวียงป่าเป้าเน่อ เจ้า ดีหมดแล้วเจ้า เจ้าแม่ เจ้า แม่ฟังตั้งแต่ลุงยองมาถึงท่านพระครูมาถึงท่าน นักกะ โอ้ โด นึ่ง เจ้า ดีแล้วแม่ ก็ต้องเลือกเอาเนาะแม่เนาะ เจ้า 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 มันก็มีกระบวนก๋านตี้คอยจะบั่นทอนความเจื้อถืออยู่เนาะ เจ้า สาธุ สาธุเน่อแม่เน่อ เพราะว่ามันมีขบวนการเหมือนกันเนาะ เจ้า ใจ้ ใจ้ เพราะมันทุกอย่างมันเนี่ย มันมีหลักฐาน อ่อนอยู่อะ เจ้า มันมีหลักฐานหมดอะ สุดยอดเขานะ เออ สาธุเน่อแม่เน่อ เจ้า บุญฮักษาเจ้า เจ้า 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 อ้าว สลับสายก่อนเน่อ แม่สุดแก้ว ศรีลาภรณ์ เจริญปอนแม่ เจ้า กราบไหว้สาเน่อ ท่านพระมหา ติดต๋ามอยู่เน่อ เจ้า โอ้ น้ำธรรมกำสอนเมื่อเจ๊านี่นา โธ่ เฮาฟังแล้วเข้าอกเข้าใจ๋เด้อเจ้าเด้อ เจ้า เอา โอ้ ติดต๋ามตลอดเด้อเจ้า เจ้า ขอบคุณเน่อ โอ้ ฝนก็ตกแล้วเด้อท่านมหาเจ้า โอ้ ตังปุ้นก็ตกแล้ว ดีแล้วเนาะแม่เนาะ เจ้า ตกดีตกงามว่ะ โอ้ ท่าน ดีก่ะ ดีก่ะ หลวงป้อฝางตะคืนน่ะ เอาฝนมาพ่องมาโดย สาธุ เจ้า สาธุ กราบไหว้สาเด้อเจ้า สาธุ สาธุเจ้า บุญฮักษา เอ้า เจริญปอนโยมแม่คำนวณ ครั้งตี้สอง ติดแล้ว ติดแล้ว เจ้า อี่แม่ จะมาแอ่วก่อนี่ ฮะ ได้ไปละกะ เออ เจ้าเนาะ มาหมั่นแล้วเนาะ วันนั้นก็ปะกั๋นเนาะ วันนั้นก็มา เออ เอากำเดียว ท่านแต่งออกกะค่ะ จะจวนกั๋นเจ้า เจ้า เจ้า จะได้ไป เจ้า อี่แม่ เออ เจ้า สาธุเน่อแม่เน่อ บุญฮักษา บุญฮัก เจ้า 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 เนาะ ในปาท่านเนาะ เจ้า เจ้าแม่ เจ้า เจ้า เจริญปอน เอา เจริญปอน ปี้น้องศรีดอนชัย เจ้า อี่แม่ว่าใด นักแล โอ้ นักก่ะแม่ โอ้ ตะคืนตกเป๋นชั่วโมงสองชั่วโมงปู้นน่ะ บ่าเจ๊านี่ก็ตกแหมอยู่อะ ลำปางนี่ก็ตกนักเจ้า โอ้ ดีละ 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 ตกนักก็ดีเนาะ เออ สวนนี่ เออ เย็นแล้วเนาะ ปลูกกล้วยไว้ นักก่ะ ปลูกกล้วยไว้ พอดีวันก่อนขุดตางน้ำออกจากห้วยมาลงสระ ถ้าจะได้น้ำอะละเหมือนกั๋น เจ้า ถ้ามันตกหั้นนะ มันจะตกบ่ตกฮู้นี่ก่ะ ตกกะเจ้า สาธุ ขอบคุณอี่แม่เน่อ บุญฮักษาเจ้าแม่ เจ้า เจ้า บุญฮักษา บุญฮักษา จั่งใผตึกใผจะชั่ว จั่งใผออกหื้อลูกมาหาแม่ ดีก็พอละ เจ้า สาธุ สาธุ บุญฮักษาอี่แม่ ขอบคุณเจ้า เจริญปอน โยมแม่เรือน ไหว้สาพระมหาเจ้า ฟังอยู่เน่อ เจ้า อี่แม่ เจ้า ขอบคุณนักๆ เน่อ ฝนตกเนาะ บ้านเฮาเนาะ เจ้า ตกอยู่ ขึ้นห้องตลอดแจ้ง โอ้ ดีก่ะ ดีก่ะ สาธุแม่ บุญฮักษาเน่อ เอ้า ปันก๋านคนน้อยเนาะ เวลาเหลือน้อยอี่แม่จ๋า เอา เจริญปอน โยมแม่เฉลียว บ้านร่องนอด โยมแม่สบายดีเนาะ เจ้า มาตะวาแล้วก่ะเจ้า มาเถิงตะวา เฮามาเถิงวันซืนน่ะ นอนนั่นพระธาตุจอมพอแล้ว ตะคืนนี่นอนนี่แม่ อ๋อ อันเจ้าก็ฮู้นะ ต้านก็ว่าหลายเตื้อแล้ว เจ้าก็ฟังต้านมาตลอดเน่อ เจ้า อี่แม่ เออ ดี แล้วก็มันบ่ได้โทรหา เตื้อก็โทรก็บ่ตัน เปิ้นก็มี เจ้าแม่ เจ้า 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 ขอบคุณแม่เน่อ มาแอ่วเน่อแม่เน่อ เจ้า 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 เจริญปอน เจริญปอน เจ้า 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 อ่ะ ขอแหมสายเน่อ สายสุดท้าย โยมแม่ดารา หนองแฝก สารภี เจ้า นมัสการเจ้าต้าน เจ้าแม่ ติดตุ๊กข์ติดยากเนาะ จ๋านเอาจ๋านเต๊ะจ๋านว่าเนาะต้าน โอ้ เจ้าแม่ มันอันเวลาน้อย ตึงสองต้านสองพระตี้ต้านผ่านมานี่นะ ถูกทุกข้อเลยค่ะ เจ้า อีแม่เจ้า ขอบคุณ ในความม่วนอกม่วนใจ๋เนาะ นะครับ ขอหื้ออยู่กับคนมาอย่างเอี้ยตลอดเนาะเจ้า เจ้า ขอหื้อฮักษาเนื้อฮักษาตั๋วเนาะ จะไปหื้อเจ็บไข้ได้ป่วยเนาะ อีแม่ก็ขอหื้อบุญค้ำบุญจูตั๋วเก่าพ่อง เจ้า อีแม่ เจ้า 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 อ๋อ ถ้ามีโอกาสคงจะได้ไปเดี๋ยวเนาะ วันนั้นศรีสองเมืองแม่ก็ไป เจ้าแม่ เจ้า สาธุ สาธุ ถ้าแม่ได้ไปก็สาธุอะต้าน ขอบคุณนะแม่เน่อ บุญฮักษา บุญฮักษา เอ้า แหมสาย แหมสาย เอ้า แม่สายทองบ้านโฮ่งเน่อ แม่สายสุดท้ายแล้ว นมัสการเจ้าหา เจ้าแม่ สบายดี ก็กิ๋นดีเจ้า แล้วก็ฝนตกเลยตะคืนนะ อ๋อ ตางเพชรก็ตกแม่ เออ จุ่มเย็นดีเนาะเจ้า เจ้า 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 บุญฮักษา เจ้า ทำหานะเจ้า เจ้า อ่ะ ศรัทธาญาติ สาธุ สาธุ ศรัทธาญาติโยมตังหลายเน่อ มีความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ่ะ เวลาหมด หมดเวลาเน่อ ศรัทธาญาติโยมตังหลายเนาะ ก็ขอหื้อทุกต้าน